Hi guys, welcome to our channel day before JNTU exams. Organizational behavior. Organizational behavior is a study of human behaviors in organization. అంటే ఒక ఆర్గనైజేషన్లో ఒక ఎంప్లాయీ ఎట్లా బిహేవ్ చేస్తున్నాడు అని తెలుసుకోవడమే ఆర్గనైజేషనల్ బిహేవియర్. బిజినెస్ కల్చర్స్ మే డిఫర్ బై కంపెనీ, ఇండస్ట్రీ, ఈవెన్ లొకేషన్స్. అంటే ఒక బిజినెస్ కల్చర్ అనేది డిఫరెంట్ ఉండొచ్చు, కంపెనీ టు కంపెనీ, ఇండస్ట్రీ టు ఇండస్ట్రీ, కానీ ఒక లొకేషన్స్ టు లొకేషన్స్ టు ఉండొచ్చు. హైదరాబాద్లో ఒకలా ఉండొచ్చు, బెంగళూరులో ఒకలా ఉండొచ్చు. బట్ మోస్ట్ ఆఫ్ దే షేర్ ఎ గోల్ టు హ్యావ్ ఎ పాజిటివ్ ప్రొడక్టివ్ ఆర్గనైజేషన్ బ్యాలెన్స్డ్ విత్ ఎంప్లాయీ సాటిస్ఫాక్షన్. అంటే ప్రతి కంపెనీకి కావాల్సింది మాత్రం ఒకటే, ఏంటి? పాజిటివ్గా, ప్రొడక్టివిటీగా అండ్ ఆర్గనైజేషన్ అనేది బ్యాలెన్స్డ్ ఉండాలి. ఎలా? ఎంప్లాయీ సాటిస్ఫాక్షన్తో వాళ్ళ గోల్స్ని అవి ఫుల్ఫిల్ చేసుకోగలగాలి. లీడర్స్ ఆఫెన్ యూజ్ స్టడీస్ లైక్ ఆర్గనైజేషనల్ బిహేవియర్ టు అండర్స్టాండ్ హౌ టీమ్స్ వర్క్ టుగెదర్. అంటే ఆర్గనైజేషనల్ బిహేవియర్ వల్ల ఎలా టీమ్స్ ఎలా కలిసి పనిచేస్తాయి అనేది తెలుసుకోవచ్చు. అండ్ హౌ ద ఆర్గనైజేషన్ బిహేవ్స్ అండ్ హౌ ఇండివిజువల్స్ యాక్ట్. అట్లనే ఆర్గనైజేషన్ తెలుసుకోవచ్చు, ఒక ఇండివిజువల్ ఎట్లా వర్క్ చేస్తాడు, తను గ్రూప్లో ఉన్నప్పుడు ఇంకెలా వర్క్ చేస్తున్నాడు అనేది తెలుసుకోవడానికి ఆర్గనైజేషనల్ బిహేవియర్ అనేది యూజ్ అవుతుంది. అండ్ ఆర్గనైజేషనల్ బిహేవియర్ ఈజ్ డైరెక్ట్లీ కన్సర్న్డ్ విత్ అండర్స్టాండింగ్, ప్రెడిక్షన్ అండ్ కంట్రోల్ ఆఫ్ హ్యూమన్ బిహేవియర్ ఇన్ ఆర్గనైజేషన్. ఒక ఆర్గనైజేషన్లో వర్క్ చేసే ఎంప్లాయీ ఎట్లా వర్క్ చేస్తున్నాడు, అతని మైండ్ సెట్ ఎట్లా ఉంది అండ్ అతని బిహేవియర్ ఎట్లుందని తెలుసుకొని అకార్డింగ్ టు హిమ్ అతనికి మోటివేషన్ ఎక్స్టర్నల్గా ఇస్తూ అతనితో 100% వర్క్ చేయించుకోవడమే ఆర్గనైజేషన్ బిహేవియర్ యొక్క గోల్. Organizational behavior is a study of both group and individual performance and activity within an organization. ఒక ఆర్గనైజేషన్లో ఇండివిజువల్ పర్ఫార్మెన్స్ ఎట్లుంది అండ్ గ్రూప్లో పర్ఫార్మెన్స్ ఎట్లుంది అని తెలుసుకోవడానికి కూడా ఆర్గనైజేషనల్ బిహేవియర్ అనేది యూజ్ అవుతుంది. అండ్ దిస్ ఏరియా ఆఫ్ ద స్టడీ ఎగ్జామైన్స్ హ్యూమన్ బిహేవియర్ ఇన్ ఎ వర్క్ ఎన్విరాన్మెంట్ అండ్ డిటర్మైన్స్ ఇట్స్ ఇంపాక్ట్ ఆన్ జాబ్ స్ట్రక్చర్, పర్ఫార్మెన్స్, కమ్యూనికేషన్, మోటివేషన్ అండ్ లీడర్షిప్ ఎక్సెట్రా. అంటే ఒక ఎంప్లాయీ బిహేవియర్ అనేది వర్క్ ప్లేస్లో ఎట్లుంటుంది, జాబ్ స్ట్రక్చర్ కానీ తన పర్ఫార్మెన్స్ ఎట్లుంటుంది, పక్క వాళ్ళతో ఎట్లా కమ్యూనికేట్ అవుతున్నాడు, ఎలా మోటివేట్ అవుతున్నాడు, అండ్ లీడర్షిప్ ఏం చేస్తే మోటివేట్ అవుతున్నాడు, లీడర్షిప్ క్వాలిటీస్ ఉన్నాయా లేవా, ఇవన్నీ తెలుసుకోవడానికి ఆర్గనైజేషనల్ బిహేవియర్ అనేది యూజ్ అవుతుంది. అండ్ ఇట్ ఈస్ ద సిస్టమాటిక్ స్టడీ అండ్ అప్లికేషన్ ఆఫ్ నాలెడ్జ్ అబౌట్ హౌ ఇండివిజువల్స్ అండ్ గ్రూప్స్ యాక్ట్స్ విత్ ఇన్ ఆర్గనైజేషన్ వేర్ దే వర్క్. అంటే ఈ ఎంప్లాయీ ఒక అతను ఎక్కడ వర్క్ చేస్తున్నాడో ఆర్గనైజేషన్లో, ఆ వ్యక్తి ఇండివిజువల్ ఎట్లా వర్క్ చేస్తున్నాడు, గ్రూప్లో ఎట్లా వర్క్ చేస్తున్నాడు అనే దానికోసం మనం నాలెడ్జ్ని, అంటే మనం వాళ్ళని అబ్జర్వ్ చేయాలి కదా. సో మనం ఆ అబ్జర్వ్ చేసిన నాలెడ్జ్ని ఎట్లా వాడుకుంటున్నాం అనేదే ఈ ఆర్గనైజేషనల్ బిహేవియర్. నేచర్ ఆఫ్ ఓబీ. ఓబీ ఈజ్ అ స్టడీ ఆఫ్ లెర్నింగ్ హౌ టు ప్రెడిక్ట్ హ్యూమన్ బిహేవియర్ అండ్ దెన్ అప్లై ఇట్ ఇన్ అ సమ్ యూస్ఫుల్ వే టు మేక్ ద ఆర్గనైజేషన్ మోర్ ఎఫెక్టివ్. అంటే ఓబీ అనేది ఒక ఆర్గనైజేషన్లో వర్క్ చేసే ఎంప్లాయీస్ బిహేవియర్ తెలుసుకోవడానికి యూజ్ అవుతుంది. ఎవరు తెలుసుకుంటారు ఇక్కడ? మేనేజర్ తెలుసుకోవడం వల్ల అక్కడ ఉన్న ఎంప్లాయీస్ని ఎలా యూజ్ చేసుకోవచ్చు అంటే వాళ్ళ ఎమోషన్స్ కానీ లేకపోతే వాళ్ళ మోటివేషన్స్ని కానీ కంట్రోల్ చేసి వాళ్ళతో 100% వర్క్ అవుట్పుట్ వచ్చేలాగా ఎలా వర్క్ చేయించుకోవాలి అని మేనేజర్ తెలుసుకొని వాళ్ళతోని అలా వర్క్ చేయించుకోవడం వల్ల ఆర్గనైజేషన్కి సక్సెస్ ఇవ్వడమే ఆర్గనైజేషనల్ బిహేవియర్ నేచర్. And OB helps the manager to understand the basis of motivation and what he should do to motivate his subordinates. అంటే ఆర్గనైజేషన్లో వర్క్ చేసే ఒక మేనేజర్కి ఎలా వాళ్ళ సబార్డినేట్స్కి మోటివేట్ చేయాలి, అసలు మోటివేషన్ ఇంపార్టెన్స్ ఏంటి అని తెలిసేలా చెప్పేదే ఆర్గనైజేషనల్ బిహేవియర్. ఇట్ హెల్ప్స్ గ్రేట్లీ ఇన్ ఇంప్రూవింగ్ ఇంటర్పర్సనల్ రిలేషన్స్ ఇన్ ద ఆర్గనైజేషన్స్. అంటే ఒక ఆర్గనైజేషన్లో రిలేషన్స్ ఎట్లా బిల్డ్ చేయాలి, ఒక మేనేజర్కి ఒక ఎంప్లాయీకి ఎట్లుండాలి రిలేషన్, అండ్ ఒక ఎంప్లాయీకి ఎట్లుండాలి రిలేషన్, ఎంప్లాయీకి ఎట్లా ఉండాలి, ఒక టీమ్స్ మధ్య రిలేషన్ ఎట్లుండాలి, గ్రూప్స్ మధ్య రిలేషన్ ఎట్లుండాలి, ఇలాంటివన్నీ అర్థమయ్యేలా చెప్పేదే ఆర్గనైజేషనల్ బిహేవియర్. ఇట్ హెల్ప్స్ మేనేజర్స్ టు అప్లై అప్రోప్రియేట్ మోటివేషనల్ టెక్నిక్స్ ఇన్ అకార్డెన్స్ విత్ ద నేచర్ ఆఫ్ ఇండివిజువల్ ఎంప్లాయీ హూ ఎగ్జిబిట్ లెర్నింగ్ డిఫరెన్స్ ఇన్ మెనీ రెస్పెక్ట్స్. అంటే ఒక్కొక్కరికి ఒక్కోలాగా అర్థమవుతుంది, ఒక్కొక్కరికి ఒక్కొక్కలాగా టీచ్ చేస్తే అర్థమవుతుంది. సో అలా ఎలా టీచ్ చేస్తే అర్థమవుతుంది అనే విషయాన్ని మేనేజర్ తెలుసుకొని
వాళ్ళని ఎట్లా మోటివేట్ చేయాలి అనేది కూడా తెలుసుకోవాలి. కొందరు ఇన్సెంటివ్స్ లేకపోతే రివార్డ్స్ వల్ల మోటివేట్ అవుతారు, కొందరు ఎక్స్టర్నల్గా రికగ్నైజేషన్ వల్ల మోటివేట్ అవుతారు, ఇంకా కొందరు హాలిడేస్ ఇవ్వడం వల్ల, ఇంకా కొందరు వర్కింగ్ అవర్స్ తగ్గించడం వల్ల, లేకపోతే ఆ కరెక్ట్ అవర్స్లో వర్క్ ఇచ్చి మిగతా టైమ్స్లో వాళ్ళని ఫ్రీగా ఉంచితే మోటివేట్ అయిపోతారు. సో ఎవరి స్టేట్ ఆఫ్ మైండ్ ఎట్లుంది, ఎవరి సైకాలజీ ఎట్లుంది తెలుసుకొని వాళ్ళని ఎలా మోటివేట్ చేయాలి అనేది మేనేజర్కి నేర్పించేదే ఆర్గనైజేషనల్ బిహేవియర్. స్కోప్ ఆఫ్ ఆర్గనైజేషనల్ బిహేవియర్. In a very broad sense, the scope of OB is extent to which it can govern or influence the operations of organizations. The scope of OB is integrates three concepts respectively. అంటే ఆర్గనైజేషనల్ బిహేవియర్ని ఎక్కడి వరకు మనం యూజ్ చేసుకోవచ్చు, అసలు దాని అవుట్కట్స్ ఎక్కడి వరకు ఉన్నాయి అనేది మనం చూసినట్లయితే ఇక్కడ 3 కాన్సెప్ట్స్గా మనం డివైడ్ చేయొచ్చు. అవేంటి? ఫస్ట్, ఇండివిజువల్ బిహేవియర్. ఇండివిజువల్ బిహేవియర్ ఏంటి? ఇట్ ఈస్ అ స్టడీ ఆఫ్ ఇండివిజువల్స్ పర్సనాలిటీ, లెర్నింగ్, యాటిట్యూడ్స్, మోటివేషన్ అండ్ జాబ్ సాటిస్ఫాక్షన్. అంటే ఇండివిజువల్ బిహేవియర్ అంటే ఇప్పుడు ఆర్గనైజేషన్ తీసుకోండి, అక్కడ ఇండివిజువల్ అంటే ఎవరు? ప్రతి ఒక్కరు వాళ్ళకి ఇండివిజువల్, అంతే కదా. ఇప్పుడు ఎంప్లాయ్ ఉన్నాడు, ఎంప్లాయ్ ఒక ఇండివిజువల్ పర్సన్, అతనికి ఏంటి? ఇట్ ఈస్ అ స్టడీ ఆఫ్ ఇండివిజువల్స్ పర్సనాలిటీ. తనకంటూ ఒక పర్సనాలిటీ ఉంటుంది, తనకంటూ ఒక బిహేవియర్ ఉంటుంది, యాటిట్యూడ్ ఉంటుంది అండ్ లెర్నింగ్ ఆస్పెక్ట్స్ ఉంటాయి. ఎట్లా అర్థమవుతుంది? ఒక్కొక్క వ్యక్తి ఒకలా అర్థం చేసుకుంటారు, ఒక్కొక్క టైప్ ఆఫ్ వేలో వాళ్ళకి చెప్తేనే అర్థమవుతుంది. సో పర్సనాలిటీ డిఫరెంట్ ఉంటుంది, లెర్నింగ్స్ డిఫరెంట్ ఉంటాయి అండ్ యాటిట్యూడ్స్ డిఫరెంట్ ఉంటాయి. ఎవరిని ఎలా మోటివేట్ చేస్తే ఎట్లా అవుతారో అనే మోటివేషన్స్ డిఫరెంట్ ఉంటాయి. ఒక్కొక్కరికి ఒక్కొక్క జాబ్ సాటిస్ఫాక్షన్ ఉంటుంది. ఒకరు వర్క్తో సాటిస్ఫై అయితే ఇంకొకరు శాలరీతో సాటిస్ఫై అవుతారు. సో జాబ్ సాటిస్ఫాక్షన్ ఆల్సో డిఫరెంట్ ఫ్రమ్ one person to another. In this study, we interact with others in order to study about them and make our perceptions about them. అంటే ఒక్కొక్కరిని స్టడీ చేసి వాళ్ళ మీద ఒక ఒపీనియన్కి రావడమే ఇక్కడ ఆర్గనైజేషన్ బిహేవియర్లో జరుగుతుంది అనమాట. ఇది ఇండివిజువల్ బిహేవియర్లో మనం చూస్తాం. ఫర్ ఎగ్జాంపుల్, the personal interview round is conducted to interact with the candidates to check their skills apart from their mentioned in resume. ఇప్పుడు నార్మల్గా రెజ్యూమేలో మనం 100 స్కిల్స్ పెడతాం, అవన్నీ నిజంగా వాళ్ళకి వచ్చా రావా అని తెలుసుకోవడానికి మనకి ఇంటర్వ్యూ ఉంటుంది. ఇంటర్వ్యూలో పర్సనల్గా మన పర్సనాలిటీ అంటే మన స్కిల్స్ని వాళ్ళు చెక్ చేస్తారు. అండ్ ఇండివిజువల్ బిహేవియర్ అంటే ఇద్దరు వ్యక్తుల మధ్య ఎట్లుంది బిహేవియర్ అనేది అనమాట. It is the study conducted through communication between employees among themselves as well as their subordinates. అంటే ఇద్దరు ఎంప్లాయీస్ మధ్య కమ్యూనికేషన్ ఎట్లుంది, సబార్డినేట్స్కి ఎంప్లాయీస్కి ఎట్లుంది అండ్ అండర్స్టాండింగ్ పీపుల్స్ లీడర్షిప్ క్వాలిటీస్, తనకి గైడ్ చేసే మోటివేట్ చేసే కమాండ్ చేసే స్కిల్స్ ఎట్లున్నాయి అండ్ గ్రూప్ డైనమిక్స్ అండ్ గ్రూప్ కాన్ఫ్లిక్ట్స్, పవర్ అండ్ పాలిటిక్స్ ఎట్లున్నాయి, గ్రూప్ డైనమిక్స్ అండ్ కాన్ఫ్లిక్ట్స్ అండ్ గ్రూప్లో ఏమైనా ప్రాబ్లమ్స్ ఉన్నాయా వాళ్ళకి, లేకపోతే వాళ్ళకి ఏమైనా బ్యారియర్స్ ఉన్నాయా అని తెలుసుకోవడం. అండ్ పవర్ అండ్ పాలిటిక్స్ నడుస్తాయి నార్మల్గా గ్రూప్స్లో. ఇంకా వాళ్ళకి పవర్ని హ్యాండిల్ చేసే కెపాసిటీ ఉందా, ఇదంతా తెలుసుకోవడానికి ఇండివిజువల్ బిహేవియర్ అనేది ఇంపార్టెంట్ అనమాట. అండ్ ఫర్ ఎగ్జాంపుల్, ఏ మీటింగ్ టు డిసైడ్ లిస్ట్ ఆఫ్ న్యూ బోర్డ్ మెంబర్స్. మనం ఫర్ ఎగ్జాంపుల్ ఒక మీటింగ్ కండక్ట్ చేసి దాంట్లో ఎవరికి ఎక్కువ లీడర్షిప్ క్వాలిటీస్ ఉన్నాయని తెలుసుకోవడం కూడా ఇట్స్ ఎ టైప్ ఆఫ్ ఇండివిజువల్ బిహేవియర్ కూడా. అండ్ నెక్స్ట్, గ్రూప్ బిహేవియర్ స్టడీస్ ద ఫార్మేషన్ ఆఫ్ ఆర్గనైజేషన్, స్ట్రక్చర్ ఆఫ్ ఆర్గనైజేషన్ అండ్ ఎఫెక్టివ్నెస్ ఆఫ్ ఆర్గనైజేషన్. అంటే గ్రూప్ బిహేవియర్ అనేది ఒక ఆర్గనైజేషన్ ఫార్మేషన్ని రిప్రజెంట్ చేస్తుంది. ఒక బంచ్ ఆఫ్ గ్రూప్స్ అయితేనే ఒక ఆర్గనైజేషన్ అవుతుంది. ఫర్ ఎగ్జాంపుల్, ఒక సాఫ్ట్వేర్ ఇండస్ట్రీ ఉంటే దాంట్లో కొన్ని టైప్స్ ఆఫ్ టీమ్స్ ఉంటాయి, టెస్టింగ్ టీమ్ కానీ, డెవలపింగ్ టీమ్ కానీ, ఇంకా మేనేజింగ్, ప్రాజెక్ట్ అసైనింగ్ టీమ్స్, అట్లా ఫుల్ టీమ్స్ ఉంటాయి. అట్లాంటి గ్రూప్స్ అన్నీ కలిస్తేనే మనకు ఒక ఆర్గనైజేషన్ అనేది ఫామ్ అవుతుంది. సో స్ట్రక్చర్ ఆఫ్ ఆర్గనైజేషన్ అండ్ ఎఫెక్టివ్నెస్ ఆఫ్ ఆర్గనైజేషన్ అనేది ఆ గ్రూప్స్ మీద డిపెండ్ అయి ఉంటుంది. ద గ్రూప్ ఎఫర్ట్స్ మేడ్ టువర్డ్స్ ద అచీవ్మెంట్ ఆఫ్ ఆర్గనైజేషనల్ గోల్ ఈజ్ గ్రూప్ బిహేవియర్. అంటే ఒక గ్రూప్ ఎట్లా బిహేవ్ చేస్తుంది, ఒక పర్సన్ అయితే చెప్పొచ్చు, కొందరు పర్సన్స్ ఏమో పర్సనల్ గోల్స్ కోసం వర్క్ చేస్తారు, ఇంకా కొందరు పర్సన్స్ అయితే ఆర్గనైజేషనల్ గోల్స్ కోసం పనిచేస్తారు. కానీ వాళ్ళందరినీ కలిపి మనం ఒక గ్రూప్లా ఫామ్ చేసినప్పుడు ఆ గ్రూప్ అనేది ఆర్గనైజేషనల్ గోల్స్ని రీచ్ అయ్యేలా వర్క్ చేస్తుందా లేదా అని తెలుసుకోవడానికి ఇక్కడ గ్రూప్ బిహేవియర్ని యూజ్ చేస్తాం. ఇన్ షార్ట్లీ,
ఇట్ ఈస్ అ వే హౌ ఏ గ్రూప్ బిహేవ్స్. ఆ గ్రూప్ అంతా కలిసి ఎట్లా బిహేవ్ చేస్తుంది అసలు. ఫర్ ఎగ్జాంపుల్ స్ట్రైక్స్ కానీ ర్యాలీస్ కానీ, ఎప్పుడైతే మనకు ఆర్గనైజేషన్ మీద సాటిస్ఫాక్షన్ ఉండదో అప్పుడు మనం స్ట్రైక్స్ చేస్తాం, లేకపోతే ర్యాలీస్ చేస్తాం. సో ఇట్స్ ఏ టైప్ ఆఫ్ గ్రూప్ బిహేవియర్ అనమాట. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.